ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ. އައްޑޫ ސިޓީ ހިތަދޫގެ އޮޑިޝަން އޮންނާނީ އޮކްޓޯބަރު މަހު 10 ވާ ހޮނިހިރު ދުވަހު. އެސްއެމްއެސް ކުރައްވާނީ MIH ސްޕޭސް ފުރިހަމަ ނަން، ދާއިމީ އެޑްރެސް އަދި އައިޑީ ކާޑް ނަންބަރު ޖެހުމަށްފަހު 3033އަށް. ގާފަލި ވިލިނގިލީގެ އޮޑިޝަން އޮންނާނީ އޮކްޓޯބަރު މަހު 17 ވާ ހޮނިހިރު ދުވަހު. އެސްއެމްއެސް ކުރައްވާނީ MIV ސްޕޭސް ފުރިހަމަ ނަން، ދާއިމީ އެޑްރެސް، އައިޑީ ކާޑް ނަންބަރު ޖެހުމަށްފަހު 3033އަށް. ހާދާލް ކުޅުދުއްފުށީގެ އޮޑިޝަން އޮންނާނީ އޮކްޓޯބަރު މަހުގެ 24 ވާ ހޮނިހިރު ދުވަހު. އެސްއެމްއެސް ކުރައްވާނީ MIK ސްޕޭސް ފުރިހަމަ ނަން، ދާއިމީ އެޑްރެސް، އައިޑީ ކާޑް ނަންބަރު ޖެހުމަށްފަހު 3033އަށް. ޅަވިޔަނި ނައިފަރުގެ އޮޑިޝަން އޮންނާނީ އޮކްޓޯބަރު މަހުގެ 31 ވާ ހޮނިހިރު ދުވަހު. އެސްއެމްއެސް ކުރައްވާނީ MIN ސްޕޭސް ފުރިހަމަ ނަން، ދާއިމީ އެޑްރެސް، އައިޑީ ކާޑް ނަންބަރު ޖެހުމަށްފަހު 3033އަށް. މާލެ ސިޓީގެ އޮޑިޝަން އޮންނާނީ ނޮވެމްބަރު 7 ވާ ހޮނިހިރު ދުވަހު. އެސްއެމްއެސް ކުރައްވާނީ MIM ސްޕޭސް ފުރިހަމަ ނަން، ދާއިމީ އެޑްރެސް، އައިޑީ ކާޑް ނަންބަރު ޖެހުމަށްފަހު 3033އަށް.